আজকে লাগের ফাও আফগান না। ও বেটা ইমন, তুই বারাই দিলি কিনি? ওই আম্মা, কেনে? দরকার নি কিছু? খুশির খবর হুনিয়া যা রে পুত। আইজ বিকালে জানোস নি, সুমিরে দেখাত আইরা, ও যে ইসলামউদ্দিনে মাতাচ্ছিল বিদেশি, ওখান। ও আচ্ছা, আচ্ছা, আজকে আইবো নি তারা? ওই, ওই। ও আম্মা, আমি নু অখন বারইয়া যাওয়া লাগে। বারইয়া গেছো, যাওগি, সমস্যা নাই। আইও সকাল সকাল, আমি গিয়া ওটা ব্যবস্থা ব্যবস্থা করি, রান্দা বান্দা তো করা লাগবো না নি। ওই, ওই, আম্মা, তুমি নাস্তা পাতি নেন, সকলতা রেডি করিও। ওই, ওই। ঠিক আছে, আমি আইমু নে। আচ্ছা, ইখানো যে কইরা বিদেশি দামান, দামান কিলা, বালা উলা আছে নি, কুনু খবর লইছো নি? ইটা তো খোঁজ খবর বালা করি লইমু, ইসলামউদ্দিনে আনছে, এ তো কুনুদিন বাদ আনার কথা নায়, আর আমারে তো কিলা ডরায় বুঝরায়ও। না, তার বাদেও বালা ইলা খোঁজ খবর না লইয়া তো দেওয়া ঠিক অইতো না, হাজার বিদেশি হোক। লইমু খোঁজ খবর, সমস্যা কিতা? আবো তো আছে সময়। না আম্মা, কইয়ার আমার একমাত্র বইন তো নানি, বিয়া দিবলা দিতাম নানি। তে দেখিয়া উনিয়া দেওয়া লাগবো, হেষে জানি ফস্তানি না লাগে, এর লাগি কইরাম। ফস্তাইতাম না রে পুত, ইনশাআল্লাহ। মার মন তো আমার দিলে টান মারছে, লাগের অনো বালা অইবো রে পুত, বুঝছস নি? তুই চিন্তা করিস নি তা। ওই আম্মা, আর সুমিরে নানি বিয়া দিয়া নানি, শাইলার একটা ব্যবস্থা করা লাগবো, বুঝছো নি? নাইলে হারা জীবন আমরার ফালা লাগবো গো। আর মাইনষে হুনলে কিতা কইবো, তাইরও তো বিয়া শাদি দেওয়া লাগবো না নি, কও চাই। আমি বুঝলাম না ইমন, আমার ফুরির বালা এক জাগা থাকি বিয়ার মাত আইছে, বালা জাগাত দিতাম। ই কুফা ইগুর মাত তুই কেনে অখন আনলে, মা খাইয়া, বাপ খাইয়া, অকলতা খাইয়া বইতাছে। ই বালা সুসময়র মধ্যে কেনে দুঃসময়র গান আনলে তুই? আল্লাহ রে গো আম্মা, তুমি বুঝরায় না। আমি কইরাম সুমির বিয়া শাদি দেওয়ার বাদে শাইলারও তো একটা কান্দা লাগানি লাগবো। আমরার নিজর নানি তাই, আমার নিজর চাচার ঘরর বইন নানি গো। ইতা দিমুনে রে বা। আমার কথা হুনো না, আমি কিতা কই বুঝো। আমি কইরাম সুমির বিয়াউ দেওয়ার বাদে গরিব যেছাখানোর দিকে তাইরে বিয়া দিলাইমু নে। আচ্ছা, আমার ফুরির দিকটা আগে লাগি যাউক, বাদে তুমি হিগুর চিন্তা করবায় নে। আমি খবর লইয়া দেখছি, এরা সব বিদেশি, লন্ডন, আমেরিকা তারা থাকে, বুঝছো নি? আর দামানও যে সুন্দর বুলে। ও আচ্ছা, দামান তো পাইবো কয়জন তে? ইয়াল্লা, ইতা পরে খোঁজ খবর লইমুনে বেটা। অতটা তো অখন বুঝরায় না নি, আগে রাইবার আগ বালা করি মাত কথা ফাইনাল করি, তারা দেখা দেখি করুক। ও আচ্ছা, আচ্ছা। আচ্ছা আম্মা, তে আর আমি যাই গি, লেট অই যার। আর হুনো, নাস্তা সকলতা আছে নি, নাইলে আমি ফাটাইয়া দিতাম কেউরে দিয়া। কুনু সমস্যা নাই, আমার ঘরো কুনতা অফুটন আছে নি? আচ্ছা, সবতা আছে। তারা যদি আইও না নি, আমি আইবার আগে আমারে কল দিলে তে আমি আইমুনে। আচ্ছা, দিলাইমুনে। তে যাই গি অখন। আচ্ছা। ও আম্মা, দামান কুন দেশো থাকে? ইয়াল্লা, মিডিল ইস্ট এক জাগাত আছে রে ভাই, ইতা তো তখন তুকাইয়া লাভ নাই। মিডিল ইস্ট? তুমি কইলায় দামান্দর আত্মীয় স্বজন সকল লন্ডন, আমেরিকাতে, দামান মিডিল ইস্ট কেনে? ইয়াল্লা, থাকবো না নি, থাকতো তো পারিলাম, আচ্ছা, তো সমস্যা কিতা? আমার কথা অইছে কি, দামান বালা পাইলিছি, তিন কপালর হেরে বালা পাইলিছি বেটা। আচ্ছা, আচ্ছা, তে আর আমি যাই গি। আচ্ছা, যাও, সকাল আইও, ফোন দিলেও আইও মাইয়া, বুঝছো নি? আচ্ছা রে, আচ্ছা। আল্লাহ। মনটা পুরো শান্তি লাগে। ও সুমি, সুমি গো। ও সুমি, কই গো মামি? ইয়াল্লা গো মাই, খুশি রে বাবা। কিতা জানোস নি? তোর বিয়ার মাত আইছে ভাই, বিদেশি জামাই। ইয়া মাবুদ, আমার বিয়ার মাত নি? ওই গো মাই। জলদি বিয়া দিলাও, আমার লগে সব ভিতর বিয়া অই গেছে। ইয়াল্লা, বেশরম বুড়ি ওলা কই। ও মা, জামাই কোন হালো গো? মিডিল ইস্ট থাকে, মিডিল ইস্ট, জানোস নি? যে বালা ফ্যামিলি তারা সব লন্ডন, আমেরিকা থাকইন, দামান্দও মিডিল ইস্ট থাকইন, বুঝছো নি? তোমার কপাল খুলি গেছে কি কয়? ও মা, তুমি দেখছো নি নিজর চোখে? না, না, ইসলামউদ্দিনে নানি আনছে বিয়ার মাত, বিকালে তারা তোমারে দেখাত আইবো। ইয়াল্লা, আজকে নি গো? ওই, ওই, আজকে তো। ইয়াল্লা, আমারে আগে কইতা নাই, তো আমি একটু বেশি করি ইয়ে করতে থাকলাম। আচ্ছা, আম্মা, আইলে কিতা কইতাম বেটারে? কিছু মাথায় তুমি হুনো, আগে সুন্দর অইয়া সাজুগুজু করবা, সুন্দর করি লিপস্টিক টিপস্টিক দিবা, ইওরে কইও, শাইলারে কইও, তোমারে বালা করি হাজাইয়া দিত। আর তারা প্রশ্ন যেটা করবো, দাফে দাফে, দাফে দাফে উত্তর দিবা। স্মার্ট। স্মার্ট অইতে অইবো, নাইলে ক্যান্সেল বিয়া। ক্যান্সেল। আর আমার কিন্তু বিয়া বইতে অইবো, আমার সব লগর সব কিন্তু বিয়া অই গেছে। আমি বেটি একলা একলা ঘরো বনো, কিছু মাতরাম না। এর লাগি তো মাইয়া পাগলর লাখান দৌড়াইয়া আইছি। রাস্তা লাগে ফুরার না আমার। ও আম্মা, আমার যে শরম লাগে গো আম্মা, বিকাল কোন সময় অইবো গো? অই যাইবো নি 1-1.5 ঘন্টার ভিতরে বিকাল? আর আমি কিলা কিলা হাজতাম না হাজতাম, তাইলে সবটা কইয়া দিও গো আম্মা। কইও বেশি করি হাজাইতে, যাতে চয়েস আমার করতে অইবো, করতে অইবো। ও বেটি পাগল, বিকাল অইতে আরো 2-3 ঘন্টা বাকি আছে। আমার কত কাম জানো নি, গিয়া আয়োজন করতে অইবো, নাস্তা উস্তা তো রেডি করা লাগবো না নি? আর শালারে গিয়া খুব সুন্দর করি তোরা হাজাই তো যা করে যা। ও, কইরাম শালারে, শালা তো বারা, আমি গিয়া কইরাম আম্মা। ফ্রিজো মাছ, মাংস সবটা তো আছে না? ওই। সবটা বেশি বেশি করি মজা করি রান্ধে, যাতে কুনু লাখান তারা ক্যান্সেল না করে। আমার বিয়া অইতে অইবো আম্মা। কুনু চিন্তা নাই, খানির কুনু ত্রুটি রাখতাম না মা। একবারে কত তাক নাস্তাও বানাই, ইটা আমার সব প্ল্যান করা আছে, তুমি বুঝতে না। শালারে গিয়া খুব সুন্দর করি হাজাই দিতে, আর বালা কাপড় উপর পিন্দি, বুঝছো নি? ও মা, বিয়া কিন্তু করতে অইবো। অইবো রে, অইবো। আমার ফুড়ি একটা রে বাবা, আস্তে তো পারবো। আমি যাই, কত কাম আমার, দেখলা? এ শাইলা, শাইলা, হুনছস তুই বে? আমারে না আজকে দেখাত আইরা বে। দেখাত আইরা? ওই, যে খুশি লাগের গো বইন, বিয়া অই যাইতো, অই যাইতো। ও জানি, বিয়া অন্য তো। আচ্ছা, অইবো নে, আগে আমার দিক লাগি যাক। আমার অই গেলে তোর এমনে অইবো বে। আম্মা কইছইন। আমি দোয়া করি তো, আল্লাহ দিলে তোমারটা অই যাউক। এই জানোস নি, আম্মা কইছইন আমারে সুন্দর করি হাজাইয়া দিতে, আমারে তারা আজকে দেখাত আইবা। যদি না গমন পছন্দ না অয়, তোমারে ধরমু কিন্তু। এমন সুন্দর করি হাজাইবে, কুনু লাখান যেন দামান আত থাকি হরি দিতে না পারে। ইতা কিতা কও, তোমারে আমি আমার মনের মতো করি সাজাইমু। তুমি তো এমনেও সুন্দর। শাইলা, ও কিতা কইলি গো তুই? আমি এমনেই তো সুন্দর। ও তো তুই নজর লাগাইলছস, ও তো চউখ লাগাইলছস। অখন দামান্দে কিতা দেখবো আমারে? দামান্দে আমার কিতা, বিকালর আগে আমি জ্বলি পুড়ি ছাই অই আমার শরীর, চউখর ঠেলায়, তোর চউখর ইয়ে, ইয়া মাবুদ, তোমার তাহলে কিচ্ছু কওয়া ঠিক না। তুমি তো এমনেও সুন্দর। আবার কয় তুমি তো এমনে, আর ইখান কইস না, নজর লাগবো। তবা তবা কর, থুথু দে, থুথু দে। আচ্ছা, অখন ক, তুই আমারে রেডি করবে কিনা না কইলা? অইছে তে আও, রেডি তো করতাম, ঘরো যাইতে অইবো না। পাগল অই গেছো। আরে, পাগল অইতাম না মানে? আমারে দেখাত আর দামান্দে, আমার বিয়া অইবো, আমি পাগল অইতাম না দেখে অইতে জানি, তোর হিংসা লাগে। তুই তো আমারে দেখতে পারস না। আমি কইলাম তো, আমার বিয়াটা অই যাউক, আমি আম্মার লগে মাতে তোর এক দিক লাগাইমু বে, তুই টেনশন করিস না। আমারটা তোমার লিয়া চিন্তা করা লাগতো না। তবে শাইলা হুন, বিয়া কিন্তু অইতো অইবো রে বইন। অইবো, অইবো, অইবো। এমন পার্টি হাজাইবে, বিয়া অইতো অইবো। অইবো। কথা অইছে বুঝছো নি ভাইসাব? তুমি যেলা কইছো, আমরা তো অখন যাইমু কইনা দেখাত। যদি কথা কাজে রে ভাই মিল থাকে না, আর আমার ফুয়ার পছন্দ লাগে না, আমার ফুয়ার অইলে এক নম্বরে পছন্দ। ফুয়ার যদি পছন্দ লাগে না, তে আর ই বিয়া বাদ। কিতা কইছি বুঝছো নি? ইয়া আল্লাহ ভাইসাব, আমার কওয়ার মাঝে কুনু বেশকম নাই। আপনারা গেলে বুঝতা পারবা আসলে আমার কথায় আর কাজে মিল আছে নি। আব্বা, আগে আমরা দেখিলাই, আগে আমার পছন্দ অখানে। আপনার তুই তো মনে যাইতে নাই। জি না, আমি যাইতাম না। আপনিও দেখবা তো, দেখিয়া তুমি দেখো, সব দিকে আছে। ভাইসাব। ও, দেখমু আমি, ঠিক আছে, যদি তোমার ইখানো মাঝে গিয়া পর্দায় পড়ে না, কইনা পছন্দ লাগে না, ডাইরেক্ট আব্বারে কইবা। আচ্ছা, আব্বা, সমস্যা নাই। না, আমিও কইরাম ভাইসাব, যদি আপনার ইখানো গিয়া যদি চয়েস লাগে না, তে আপনে আমারে ফোন দিয়া কইবা, বাকি ওদের ব্যবস্থা করবো, কইনা ওখানো আছে একজন, আমি রেডি করছি। আচ্ছা। বন্ধুর বইন। আচ্ছা, ঠিক আছে। ও, আচ্ছা, ঠিক আছে। এই, আসলে অত উড়াউড়ির দরকার নাই, আস্তে ধীরে করবেন। না ভাইসাব। একটা একটা করো। আমি তো অন্তত দেড় মাস থাকবো তো। বুঝছি, এর বাদেও রে বাবু, যদি বিয়া করাইলে না নে আব্বায়। আব্বায় শান্তি পাইবো, তুমিও কয় একটা দিন থাকবা, তুমি ফট করি আইতো যাই গিয়া আর। ও ভাইসাব। না, মাত্র দেড় মাস তো। ওই, ওই, এর লাগিও আমি উড়া তাড়া সবুজ। আমি তো যাইরাম অখন বাইরে লইয়া গিয়া দেখমু। জি। তুইও একটা ওকে রাখিস, বুঝছো? ওই না, তো আমি অনো যাইমু। বুঝছো নি, বুঝলাম কিতা কইলাম তোমারে। জি অয়। আচ্ছা, আপনারা আগে যাউক্কা, গিয়া আপনারার ইনশাআল্লাহ পছন্দ অইবো। যতখানো মাতছি, কুনুখানো তো ফিরছি না, আশাবাদী। ইখানো অইবো ইনশাআল্লাহ। আচ্ছা, তারা ফ্যামিলি কত বড়? আমি কইতাম যে না, আব্বা, তারা ফ্যামিলি কত বড়? কে কে আছে? তারা এক বইন আর এক ভাই, সিঙ্গেল ফ্যামিলি, কুনু অসুবিধা নাই। না, এর লাগি আমার ফুয়ায় জিকা করে, জিকা করা তার ঠিক আছে। সিঙ্গেল অইলে তার আলহামদুলিল্লাহ কুনু সমস্যা নাই, আমরা কইনা পছন্দ লাগলেও আনি দিমু। তারা ভদ্র ফ্যামিলি, বুঝছো নি বাবাজি? ভাইসাব, তে যাউক্কা গি, গিয়া দেখিয়া আউক্কা। আর যার রিজেকর দানা আছে, তাইন এমনেও আমরার ঘরো আইবা। ও একটু বাকি। এটা তো আব্বার কইরাম, আব্বায় তো বুঝরা না। আচ্ছা, ঠিক আছে আব্বা, আমরা তো টাইম অই গেছে। জি। বারো যাই, বাক্কা দূরই পর। আচ্ছা, উঠো। হ্যাঁ, বুঝলাম। তুই থাকবে না যাবি কি? জি না, আমি আছি। আইও নাই রে বেটা, আমরা লগে। জি না, যাও তো, যাও। আর যাও। ও শুন, তারা নু আইছইন। আইছইন নি? ওই। দামান কিলা, সুন্দর না? ওই, সুন্দর আছে, তোমার লগে মানাইবো বালা। ইয়া আল্লাহ, তুই আমার আগে দেখি লাইছস। যদি খালি অলক্ষী লাগবো, মা বাপ খাইছস, তো তোর খবর আছে কইয়া দিলাম। আগে আগে গেলে কেনে তুই? আমি অনো কাম করাত আছলাম, তারার আওয়াজ হুনছি। তুই তো যাইতে গিয়া আসলে নি, আগে আমার ইয়া করতে আসলে। ইয়া আল্লাহ, যদি কুন্তা অই যায় গো, শায়লা, তোরে আমি ছাড়তাম না, কইয়া দিলাম, মনো রাখিস। গেলে কেনে আগে আমার কাছে কে গেলে না? না, ফাক, কিচ্ছু অইতো না। ইতা লইয়া চিন্তা করিও না। আচ্ছা, অইছে, ইতা বাদ দে। অখন কস না, আমারে কিলা লাগে, সুন্দর লাগে নি? আর তানর চউখো মানে ভালা লাগবো নি? অপরূপ সুন্দর লাগের তোমারে। বিশ্বাস করো, তোমারে বালা না লাগিয়া নানি তারা যাইতো না, তোমারে পছন্দ অইবো। শায়লা, সোনা বইন, আমার লাগি দোয়া করিস বে, যেন বিয়াটা কুনু সুরতে অই যায়। আর হুন, তুই কুনু টেনশন করিস না, আমি গিয়া দেখমু, তানর কুনু ছোট ভাই আছইন নি, নিজর ভাই না থাকলে কি চাচার কুনু ভাই আছে নানি, অতা এগু যদি পাইলে তোর লাগি রাখিলাইমু, চিন্তা করিস না, অইলে আমার বিয়া অইতো অইবো গো বইন। ও বইন, আগে আল্লায় তোমারে একটা কিনারা লাগাউক্কা, আমি অখানই দোয়া করি, আমারে লইয়া তোমার চিন্তা করা লাগতো না। কিতা যে মাতস শায়লা, তোর লাগি আমি টেনশন করতাম না তো কে করতো? তুই আমার আপন চাচার ঘরর বইন, তার জানোস তো তোরে আমি কত মায়া করি। আচ্ছা, ইতা বাদ দেও, হিকানো যখন যাইবায় না, চাচিয়ে যখন ডাকিয়া নিবা তোমারে, হিকানো গিয়া তোমার রেডিও অখান চালিয়া লইয়া বইও না, বক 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 একটু কমাইয়া করিও। কিতা কইছি বুঝছো নি? আমি রেডিও কইরে নি তুই আমারে? আমি মাততাম না নি বে, আমার তাইন আমারে মাতাইবা, আমি যদি না মাতি বাদে যদি কইবা, তাই কিতা বুবা নি, মাতে না কেনে? অত তো বিয়া ক্যান্সেল অই যায়, বিয়া কিন্তু অইতো অইবো, বুঝছালা। ও দেখো চাইন, হ্যাঁ, আমি তুমারে একটা কথা কইলাম, আর তুমি আমারে কতখান হুনাইলায়, হ্যাঁ? আচ্ছা, আমি তুমার ভালার লাগি কইরাম, তারা তুমারে যা জিকার করবা না, তুমি তার উত্তর দিবা, এক্সট্রা কুনু কিছু কওয়াত যাইও না। আচ্ছা, মাততাম না, বেশি মাততাম না। না। আচ্ছা, মাততাম না। মাততাম না। ওই আজকে আমার কইন্যা লাগে না, কইন্যা না, আমার কইন্যা লাগে। আবার দেখো মুখ বন্ধ করিয়া বইও না, আমি কিতা কইরাম, আমার কথা বুঝরায় নি? কিতা মাতছ, ও কস মাততাম, ও কস মাততাম না, কিতা না, তুমি কইলে কম মাততাম, কম না, আমি কইরাম, তারা যে একটা জিকার করবা, তুমি তার উত্তর দিবায়। আচ্ছা। এক্সট্রা কুনু, বাড়তি কুনু কিছু কওয়াত যাইও না। আচ্ছা, তে বিয়া তো অইবো না নি? আল্লাহর হুকুমে। দোয়া করিস গো, মানে আমার লাগি, আমার যে সব বিয়া অই যাইতো, আমার লগর সব কিন্তু বিয়া অই গেছে, বেকালে আমার বিয়া অইছে না কুনু। দোয়া করি, ইখানো যেলাখান আলাপ যেলাখান আইছে, ইখানো যাতে ঠিকঠাক অই যায়। দোয়া করি, তাইলে তুমি চিন্তা করিও না। ও দেখো চাইন, তুমারে যে সুন্দর লাগে, মানে ইয়া আল্লাহ, বেশি সুন্দর লাগে নি? বউ বউ লাগে। ও আল্লাহ, খুশি আমার একটা গান আইছে মুখে দি। শ্যাম গো তোমার শোনে, শ্যাম গো তোমার শোনে, একলা পাইয়াছি রে শ্যাম, একলা পাইয়াছি রে শ্যাম, আজ পাশা খেলবো রে। মুখখানতা বন্ধ করো, জামাইর বাড়ি গিয়া পাশা খেলবায় নে। অখন মুখখানতা বন্ধ করো। এখন যদি তারা আইছইন, এখন যদি তারা নিলাখান হুনইন যে তুমি কইন্যা বড় বড় গলায় গান গাইরায়, তারা নু যাইবো গি। আচ্ছা, আম্মারে কইয়া দিও, তারারে কইতা যে আমি একটু গান গাই। আচ্ছা, সবতা কইয়া দিও। তুমি গিয়া না, নানি, তুমার জামাইরে তুমি কই দিও যে তুমি গান পারো। আরে, আমার জামাইরে আমি তোর কানে কানে গান হুনাইবো, কিতা মাতো? আস্তে খালি। আস্তে। ফুরাইয়া দিতে হইব, বাদ দিতে চাচি মনে করবা আমি আরো তুমারে কিতা হিকাইয়া দিলাম। আচ্ছা, আমার জামাই গান পারে নি, পারলে তো আমরা দুজন সেম অই গেলাম, মানে সিঙ্গার জামাই গো। ও জামাই, তুমি গান পারো নি, জিকাইতাম নি গিয়া। আহা, মা গো, কিতা বে? তুমার মুখখানতা বন্ধ বিয়া কর। ভাঙ্গি যাইবো নি? আচ্ছা, আচ্ছা। চাচিয়ে মনে করবা আমি আরো তুমারে কিতা হিকাইয়া দিলাম, বুঝো না কেনে? বিয়া অইতো অইবো গো। ও বিয়া অইবো, আল্লাহর হুকুম অইলে এমনে অইবো। আচ্ছা, দেখো, আমি যাইরাম গি, আমি আবার চাচি আমারে ডাকবা। তো পাকঘরো কাম আছে। আমার যে খুশি লাগে। আজ পাশা খেলবো রে শ্যাম, শ্যাম গো তোমার শোনে, শ্যাম গো তোমার শোনে, একলা পাইয়াছি রে শ্যাম। আমারে বাবা, ও এক ফুড়িও চান্দর লাখান দেখবায় নে, দেখলেউ তুমার মন ভরি যিবো, কুনু বাদে কুনু খুঁত নাই। ইখান ঠিক কইছইন আপনে, আপনার কথা পুরা ঠিক। আমার ঘরর মাঝে ও আমার এক ফুয়া, বুঝছো নি, শান্ত, খুব নিরাই। মাশাআল্লাহ, মাশাআল্লাহ, তো আমারও খুব ভালা লাগছে ফুয়ারে দেখি। আসলে ফুয়াটা খুব ভদ্র, হে। জি ভাই। আমি তো খালা আগেও কইছি, তাইর বিবরণ তো আর আমি আপনারে আগেও দিলাম। না রে বাবা, তুমার এক কথায় আমি আমার ফুয়ারে জিকাও, কত প্রশংসা করছি তুমার। বুঝছো নি, তুমি যে কইছো তো আমার কিলা কিতা, আমি সব তো আমার ফুয়ার লগে মাতিছি। না রে ফুতি মোর। তালই সাব, তাইন কোন দেশো থাকইন? আমি লিবিয়া থাকি। আমার ফুয়া লিবিয়া থাকে। ও, লিবিয়া। জি। আচ্ছা, আচ্ছা, আচ্ছা। লিবিয়া ইউরোপ পড়ছে না নি? জি না। তাইলে? ও মিডল ইস্ট পড়ছে। মিডল ইস্ট পড়ছে। ও, আচ্ছা, আচ্ছা। সমস্যা নাই। দামান ভালা আছইন, অসুবিধা নাই, যে সামনে উঠতা, বুঝছো নি ভাই? না, দেখতেও ভালা লাগে, নম্র ভদ্র। ভাই সাব, আপনে কোন দেশো থাকইন? কও রে, তুমি কোন দেশো থাকো? জি ভাই সাব, আমি সৌদি আরব থাকি। ওই মন, আমার ফুড়ি তাইলে হজ করতে পারবো না নি? ও আম্মা, করবায় নি, আল্লাহর যদি হুকুম অয় বিয়া শাদি অইতে হজ করবো নি কি আমার বইনে? ও খালা, যাক বইনরে আনাইলাউক্কা, আমরা দেখিলাই। ওই বাবা, আনাইলে। ও শালা, শালা, লইয়া আইও তাইরে। আপনার শরীর ভালা আছে নি? জি, ভালা আছে, কোনো সমস্যা না। বও, অনো বও। সালাম করো। আসসালামু আলাইকুম। দেখছো নি বা, আমার ফুড়ি কত ভদ্র। হ্যাঁ, আর চান্দর লাখান মুখখান দেখো চাই। কি মায়া লাগে। ওয়ালাইকুম আসসালাম। হ্যাঁ? দেখউক্কা, আপনে দেখউক্কা। কিছু মাতাইতা নি? মাতাইলে মাতাইলাম। জি? কিছু মাতাইলে মাতাইলাম। ও, না, ইখান আর মাতাইতাম কিতা? ও, না, কুনতা কইলে কও, সমস্যা নাই। জি? জি, মাতাইলে মাতাও। জিকার করতে চাইলে জিকার করতে হবে, জিকার করুন। ও, আপনে, আমি কইতাম চাইরাম, নামাজ কালাম, দোয়া দুরুদ পারইন নি, কোরআন শরীফ তেলাওয়াত করতা পারইন নি? কওতে। কিতা কইতাম? আমি কোরআন শরীফ পড়তাম পারি নি। বাটি বাটি সূরা দিয়া মাঝে মাঝে নমাজ পড়ি। আচ্ছা, তারা জিকার করছইন যে একটা, ওটা তো কইতে অইবো। তুই কস না কেনে, আমি কইতাম নি? আমি কইতাম কিতা, তুমি কও। আচ্ছা, কই। জি অয়, আমি নমাজ পড়ি, ছোট ছোট সূরা দিয়া নমাজ পড়ি। আর কোরআন শরীফ পড়তাম পারি না। আর অইলে আর কি গান কয়টা পারি, মুখস্থ আছে, গাইতাম নি? বধূ বেশে কন্যা যখন এলো রে, যেন খুশির বন্যা বয়ে গেল রে। হায় হায়, বধূ বেশে কন্যা যখন এলো রে, যেন খুশির বন্যা বই গেল রে। মাশাআল্লাহ, মাশাআল্লাহ। ও ফুত, দেখছো নি? আমার ফুরির কি প্রতিভা, প্রতিভার কুনু শেষ নাই। টেক অইলে আমার ফুরিয়ে টেংরা বুঝে। আর আগে আমার ফুরি খুব সুন্দর নাচতে পারতো। ও মাই, তুমি আগর লাখান নাচতে পারো নি? যদি পারো, তে তারারে একটু দেখাইলাও। অইছে আম্মা, বাদ দেও, ইতা কাম নাই অখন দেখাইবা। কেনে বাদ দেও ভাই? আমার প্রতিভা আমি তারারে দেখাইতাম না নি, বাকিত রাখিলাও কিতা লাগি? 1 মিনিট। বড় লোকের বেটি লো, লম্বা লম্বা। কি সুন্দর নাচতে পারে আমার ফুরি। অইছে। আমরা দেখা অই গেছে, অখন লইয়া যাইবো। ও বোন, লইয়া যাইতা নি? আমি কইতাছি, তাইন কে খালা? ওই নি, এইন অইছইন গিয়া আমার ফুরির চাচার ঘরর আমার চাচার ঘরর বইন তাই। ও বা, আম্মা কইলে, চাচার ঘরর বইন, বুঝছইন নি? তে তাইর মা বাপ কেউ নাই, এতিম, আমরা ফালি আর কি, একটু মায়া করি বেশি ও থাকে। আমরা ফালছি, বুঝছইন নি? হ্যাঁ। আমরা ছোট থাকি ফালছি। তো আমার ফুরির নাচ গান পছন্দ লাগছে নি আপনারার? আর অখন আমরা মাতি, তারা যাউক গি, সমস্যা নাই। ও, আচ্ছা, তুমি যাও গি। শালা, লইয়া যাও। আসসালামু আলাইকুম। মাশাআল্লাহ, মাশাআল্লাহ, ফুরি সালামও দিয়া, তার বুদ্ধি আছে, সরি। ও, জি? তখন নাইলে উঠি যাই আমরা। আমরা মাত আর করতাম পারি নি। জি, আমরা যেহেতু দেখিয়া আইছি, দেখা দেখি অইছে, আমরা পরে জানাইমু। জানাইমু না, বুঝছো, আমরা বুঝছো নি? পছন্দ লাগছে নি আমার ফুরিরে? জি, আলহামদুলিল্লাহ। আচ্ছা, তারা বুঝিলে আপনারা মিলিব, তারা বুঝিয়া কথা আপনারা ফুরি তো অবশ্যই সুন্দর আছে। আপনার রং পাইছেন না? না, না, তারা না, না। ভাই বোনের রং, একই রং। একই রং, ঠিক আছে। আমি একটু কালা আর কি, তারার বাপ সুন্দর আছলা, ও তারা। ভাইসাব, আরো একবার তো চিন্তা করি দেখইন না। আপনে তো এতিম ফুরির লাগি পাগল অই গেছইন। দেখইন না, চাচাজির কথা আনতাম। আমি এটা যে বুঝি না, এতিম ফুরি কিতা মানুষ না নি? না, ই কথা আমি কইছি না। এতিম ফুরি মানুষ নায়, তুই আমারে ক। তোর তো মা নাই, বাপ আছইন। যদি বাপও থাকইন না, তে কিতা করবি? আমিও এতিম অইমু। না, ই কথা কইছি না, কইছি কি দেখতা আগে যে চাচাজি কিতা কইন। তুই কইনা দেখা দিছলে তো। জি। গেছত না তো। কুনানো ওই মারাই দে। না, অন্য খানো গেছি, ইখানো গেছি না। ইখানো আমি কইনা দেখাত গেছি। কইনার ব্যবহার, মাত ভঙ্গি সবটা দেখছি। মার ব্যবহার, মাত ভঙ্গি, যে জাগাত মা ঠিক না, এই জাগাত ফুরি কিলা ঠিক অইবো? কইলা তো যে তারা তুই আব্বার কথা হুনিস না। লক্ষ্মী ভাই, তুই আব্বার কথা হুনিস না। তাইন যদি ইখান আমার বিয়া না দেইন, আমি আবার যাইমু বিদেশ। ইবার যে বিদেশ যাইমু, আমি অনো বিয়া করি যাইমু। কোন দেশো কি করি বিয়া করমু, কইতাম পারলাম না। আচ্ছা রে বা, তুমি হিনো যাওয়া লাগতো নায়। আমি দেখি চাচাজির লগে মাতিয়া, মানিলাও না কেনে তুমি? আমি একটা জিনিস বুঝি না, সবুজ। বিয়া আমি করতাম, তুমরা কিতার লাগি পাগল অইছো? কুনানো বিয়া করলে ভালা অইবো, মন্দ অইবো, তুমরা আমার উপরে বিশ্বাস করো, কিন্তু আমার কথা মানো না। বাপেও আমার কথা মানো না, তুইও মানস না, চাচা ঘরর ভাই অইয়া ইতা করস না তুই? আচ্ছা রে ভাইসাব, আমি মাততাম নায়। আমারে চাচাজিয়ে কইছইন নাকি আপনারে বুঝাইতাম, এর কারণে আমি মাতলাম, নাইলে আমি মাতলাম না। তুই মাতিস না, এই মাত আর মাতিস না, ভালা লাগে না। আচ্ছা, আচ্ছা। দাঁড়া, সবুজ। জি না, স্যার। জি। ফুয়ায় কিতা কইলো আমার? না, ভাইসাবে কইলেও, তাই কোনো বিয়া করবো না। জি আব্বা, আমি অখানো তারে কইছি। আরে, মাত আপনে আমার লগে মাতইন না, আমি তো আপনার লগে মাতিছি না নি। বিয়া করলে আমি মনেও করবো। আনাইলে আমারে কইন না, আমি টাটা মারতাম 1.5 মাস, দুইজনে থাকতাম। ও, তুমি বিয়া করতা করি তো আব্বা তো মনে করো কইনা দেখলাম, দেখছিও। ই কালা কইনা, বুঝবায় না কিতা করতা এরা? আব্বা, কালা তো কিতা করতা? মানুষর তো মানুষ যদি না থাকলো, এক কইনা সামনে একই জাত নাচ নাচতো। দেশ পর্যন্ত দেখাইতেছা। বুঝছি। ও আচ্ছা। তাইনর যখন ইখানো পছন্দ অই গেছে, তারা আল্লাহ আল্লাহ হলা কইয়া দিলাউক্কা অখানো। এই, তোরে আনছি নি আমি অখানো মাঝে তুই ফাতাইরে মাতার লাগি, হ্যাঁ? এই, ফুয়া ইগু তোর নি না আমার? রায়বাড়ি সব জাগাতে হয় না। ফুয়া তোর নি না আমার, হ্যাঁ? আচ্ছা রে বাবা সাব, আমার ভুল অই গেছে। আমি আর ই মাতও মাততাম না, তুমার ফুয়া যেছা অখানো বিয়া দেও। পয়সা তুমি বন্ধ করা লাগতো না। আচ্ছা, চাচাজি, আমি এখান কথা কই না। কিতা রে বাবা? ভাইসাবর যখন মন মজি গেছে, এরপরে তাইন নিজে সংসার করতা। ইখানো তো আমরার কিচ্ছু নাই, মানিলেন না কেনে? একটা বেড়া মানুষ তুমারে বুঝছো না, আর একবার বালাই যায়, তুমার একবার মাতি কেইনি। বুঝছো না, মাথা নম না বুঝছো। এদিকে ওরা তাকাই যায়। আব্বা, ইতা করো না, পাগল অইছো নি তাহলে? তুই খালি আমার কথাবার্তা খালি কইন, আমার মত, আমার মত। আপনে কুনান আমার মত দিরা, আপনে কউক্কা চাইন? ও বেটা, তোরে কইলাম তুই মাততে না, আমি আমার কালা কইনা বারবার কই, তুই ইখান বুঝোস না নি রে বাবা। আব্বা, একটা জিনিস আপনে ভুলি গেছইন মনে হয়। কিতা ভুলি গেছি? আয়নার সামনে কিতা আপনে হারাইছইন না কোনোদিন? নিজরে দেখছইন না? আপনে কিতা দোলা নি? আমিও তো কালা। তো আপনে কালারে কেনে ঘিন্না? কিতা লাগি ঘিন্না কররা? মানুষর আচার আচরণরে ঘিন্না, ঘিন্না করো আব্বা। মানুষর রং রূপরে ঘিন্না দিতে, ঘিন্না দিতে। ইগু বাদ দে, ইনো কালা দেখলে তোর অয় না নি, আমার এখন জি না, আমার অয় না। আমার অইতো না। আমি তো বিয়াও করতাম না। আচ্ছা। পাসপোর্ট অফিস আমার লগে আছে। ক্যান্সেল করবো, থাকতাম না কিছু। আচ্ছা, আপনে ইতা মাতইন না জানো, দেখি কিতা অয়। ও বেটা, ও বাবা, ইনো ফুলা বলে বলি না, আব্বায় যেখান কই, আব্বার কথা বলতে পারে। বিয়া হুনউক্কা, তান কথা হুনউক্কা। কিতা কয় হুন বেটা, খালি খালি ফুলা বলি বলিস না। তুই তো বিয়া করি ঠিক আছে, আর বিয়া তোরে কেনে নিষেধ দিলাম না। ওই যে কালা কইনা গুতা লইয়া বারইলে, মানষে দেখলে ওই যত রায় বিয়া করতে। আরো রাগ উঠবো তানোর, খালি কালা কালা কইরায়। ভাতিজা, তুই বন্ধ কর। আচ্ছা, আমার বউরে লইয়া আমি ফাকাইমু না, আর কেউ ফাকাইবো? ও তো দেখলে কইবো, "ওই তেরার বউ আছে, কালা লইয়া, তোরা বিয়া করতে বিদেশ থাকি।" ছি, আপনারা মাততেও পারেন না। ওখান কইবো। আমার মাত পাই গেল। ও ভাই। কিতা? ফুয়ায় যদি অত করি করোনো বিয়া করতো, তে দিলাও না কেনে? তা করি তোমারে দিমু দুই চার। কিতা? তুমি পাগল অই গেলায় কিতা? তোমার ওই তুমি বিয়া করে দিতে। তোমার দিলে কিতা? যা, যা, যা। চাচা, মাতিও না রে বা তুমি। চাচা, তুমি মাতিও না। বড় বড়। আমার ফুয়ায় করে আমার লগে হুলাহুলি, আর তাই না দিলাও না, দিলাও না। তোর কোন থাকলে না দিলে? না, যা। তে কাম করো, ফুয়া করে বস্তা দূরে করে রাখবো। কারবারি করো, কারবারি। হর, হর। এ বেটা, আমার কিতা কছাই? জি না, কিচ্ছু কইতাম না আমি। কেনে? কথা কই, কিতা কইতে আসলে তুই? কস না কেনে এখন? হে তো গেছে ফুলা মারা, অসুবিধা কিতা? আর তোর কোনটা থাকলে তুই ক। ক, শুনি দে। দেখিলাও না, না, আর আবার তামানিয়া। ও আবার কইরেন, দেখিলাই না, না, আর কথা মানিয়া। তোর না কইলাম, ইতা মাথা মারা মারতে না। বন্ধ করতে। বিয়া করতা ভাইসাবে, আর আপনে অত আবার মাতলে। না, কইছি আপনে অতটা চিন্তা করা কেনে? ভাইসাবে বিয়া করতা। আবার মাতলে টাস করি মারবো তোর, তা উচ্চ না, বালা ইলা মাতি গেলে। বন্ধ কর তুই মাত। বন্ধ কর। মান বাইরে বাবা এক সময়। টাস করি তোমারও দুইটা দিবার কাম, তোমারও দুইটা দিবার কাম। গোটা হেও মাতে তোমার রেস্কার ধরাইয়া, হেও যেমন কি তার ফুয়া বিয়া করাইতো। তুই আইছস বেটা ভাতিজা, আমার ভাতিজা না থাকতে। তুই হে, তুই তো হায় হায় বাদ দে। বাংলা রে ভাই, এখন এর লাগি তো আমার দোলা ফুয়া গু, কালা ফুয়ার লাগি আমি তোর কথা, হে? আমি তো কই, অতদিন থাকি আপনে জানাইবা, জানাইবা কইয়া জানাইন না কিতার লাগি? দেখছস নি বেটা? দামান্দরও পছন্দ লাগছে ফুরিরে, ফুরিরও পছন্দ লাগছে দামান্দরে, না নি বা? খবরটা লইয়া ঠিক পাইছইন, আমরা আসলে ভুল বুঝলাম। জি, পছন্দ অইছে ঠিক আছে। তবে আপনার বড় ফুরিরে পছন্দ অইছে দামান্দর। বড় ফুরি? জি। আমার আবার বড় ফুরি অইলো কি? বড় ফুরি? বুঝছো না নি গো? না। মনে হয় শায়লার কথা কইরা। ওদের কালা লইয়া ওগুর কথা। জি। কিতা কইলা? চান্দর লাখান ফুরি থইয়া ডেগর কালিরে পছন্দ লাগছে। ই বেটা তো মাইনষর কুনু জাতও না। ইগু দামান কিতা ইগু? এক চকুর মধ্যে কুন্তা নাই নি? এই লাগে। বেটার মাথাত তো সমস্যা নাই। জি না, জি না, মাথাত তো কুনু সমস্যা নাই। বেটা তো অত্যন্ত একটা ভালা মানুষ। অখন বেটার পছন্দ অইছে বড় ফুরিরে, এর লাগি আমারে খবর কইছে যে আমি কওয়ার লাগি আপনারারে যে বেটার পছন্দ অইছে বড় ফুরি। আসলে ইগু মাইনষর কুনু জাতও না। ই কিতা দামান? ইতা দামান তো আমার দরকার আসলো না। আমার ফুরি কত সুন্দর, দেখতে হুনতে, শিক্ষিত, স্মার্ট, কত সুন্দর। আর ইগুরে পছন্দ না করিয়া করলো হগুরে। ইগুর মাঝে কিতা আছে? কিতা আছে ইগুর মাঝে? এর মাঝে মা নাই, বাপ নাই, মা বাপ খাইয়া বইতাছে কুন জমানাত? আর ওনা আইছে দামান পছন্দ করার লাগি। জানি তে, ইগু সম্পর্কে জানইন নি দামান সকলতা? আসলে ভাইসাব, তাইন ই বিষয়ে জানইন কি জানইন না, একটা আমি জানি না আসলে। আর কি যার গেছে যারে সুন্দর লাগে। কিতা? কিতা কইলে তুমি? যার কাছে যারে সুন্দর লাগছে। ও বা, আমার অত সুন্দর ফুরি থইয়া তার ভালা লাগছে না, কালি ফুরি ওগুরে ভালা লাগছে না নি? ও কইছে কি, আসলে ইগু মাইনষর কুনু জাতও না, দামান্দর কুনু জাতও নাই। কিতা লাগি? কিতা লাগি? তুমি ই দামান আমার ফুরির লাগি কিতা লাগি আনছো? আমি তো মনো করছিলাম ভালা দেশর, ভালা বিদেশে, বিদেশে আছে, তার আত্মীয় স্বজন ভালা আছে, তুমি আনবায় ভালা গোষ্ঠী থাকি। এই তো তুমি কোন জাত লইছো? কোন জাত লইছো মাহান্দা? আচ্ছা, আম্মা, অখন বাদ দেও। আচ্ছা, আমারে একটা কথা কও চাই। তাই দামান্দর সামনে আইলো কিতার লাগি? তাইর কিতা কাম আছে তাই দামান্দর সামনে আইতো, হি? তুমি কেন দেখলায় না আমি? লইয়া আইলো আমার ফুরি গুতারে তারার সামনে। আমি তো বুঝছি না যে ই ঘটনা ঘটাইবো করি। নিমসা ফুরিয়ে মনে হয় কিতা ইশারা ইশারা মারি দিছে। আর নাইলে আমার ফুরি কত স্মার্ট, কত সুন্দর। ই কালা ফুরিরে তারা কেনে পছন্দ করতো? দামান্দর সমস্যা কিতা? আমার মনে হয় কুনটা ইনো কিচিক কাচিক করছে, বুঝছো নি? ইটিস পিটিস করছে। তুমি খেয়াল রাখলায় না, মানে ইশারা আশারা দিছে, নাইলে ইলা দামান ই হয় না, বাবা, আমি তো সহজ সরল মনে, আমি তো সহজ সরল মনে আনাইছলাম তাইরে দিয়া। আমি জানতাম নি তাই যে আমার ফুরিরে আনিয়া দিয়ে ইতা করবো। হি? ও বাবা, আপনি করিছো কিতার লাগি? আমি যাইগি। তো যাইতে না, যাইতে না, কিতা করতে? আমরা মাতুন তাই নি। যাওগা, উদ্ধার করিছইন আমরারে। আচ্ছা। বিয়া লাগাইয়া শেষ, বিয়া ভাঙ্গি লিছো। আইছইন বিয়া লাগাইরা। কই থাকি যায় ওটা? ই ঘটক রে নানি, তুমি ভালা যে বুঝাইয়া কইলায় না। আমি হিসাবে কইছলাম গো মাই, আগে ভালা ইলা খবর লও, দামান সম্পর্কে খবর লও, তার আত্মীয় স্বজন খুব কম জাত। তুমি যেখান কইছো হাছাউ খুব কম জাত। নাইলে কইন্যা দেখাত আইলো এগুরে, তার চয়েস লাগি যায় আরো। আরো ঘুরে। কত বড় বেমার। মানুষ না দেখলে তো চিনা যায় না। তার এর মাঝে বুঝলাম আমার বোন থাকি খুব সুন্দর। সুন্দর। কিতা দেখো? ই ফুরি, আমি আজকে তাইরে দেখবায় নি কিতা করবো। খালি না, খালি না, খালি না, খালি বড় হইছে। খালি না, বড় হইছে খালি। ওই সে বাবা, মুখটা বন্ধ করো। কত আশা করছিলাম, বালা জাগা থাকি বিয়া পাঠাইছে না, ফুরি করে বিয়া দিই। দিল নি নিমসা ফুরিয়ে। আজকে তাই আর দিন নাই, আমার দিন নাই। মনে হয় না, ওর আমার। গেল কই? কিতা গো? নিমসা ফুরি? সব নিমসা। তুই ভাঙ্গাইলে। এই, আমার যা, কিতা ইশারা দিস নি? বিশ্বাস করইন চাচি, আমি দামান্দর মুখে চাইছিও না। আমি ভালা করি কইতামও পারতাম না, দামান কালা কি ধলা। বিশ্বাস করইন, আমি কুনু ইশারা উশারা দিছি না। আপনারা খামোখা আমারে ভুল বুঝরা। কিতা? নিমসির ঘরর নিমসি, তুই আমারে আর বুঝ দেওয়াত চাইস না, বুঝছস নি? ফইর খাস আটাত বাজস না। তুই কিতা ইশারা আশারা করিয়া ইবাদি গিরিঙ্গি লাগাই দিছস ফট করি। নাইলে আমার অত সুন্দর ফুড়ি থইয়া তুই কালুনির বায়দি কেনে চাইতো? মা খাওরা, বাপ খাওরা, ভালা লাগে নি? চাচি, আল্লার হুকুম নাই, ইতার লাগি ইখানো বিয়া অইছে না। খামোখা আমার আম্মা আব্বারে গালাগালি করবা না। আল্লার হুকুম নাই। আল্লার হুকুম নাই। আল্লারে দুষরে না নি। খারাপ কেনে গো? তুই কেনে গো গেছলে গো? আমার ফুড়ি একলা গেল না গো? কাল লাগিনি, কাল লাগিনি। আমি মনে মনে কই কত বালা দামান আইছে, আমি কত খুশি। আস্তা দিন থাকি আমি রান্দা বাড়া লইয়া ব্যস্ত। আর তাই একটুকুর মধ্যে গিয়া কি, এই, কিতা ইশারা দিছস? সত্যি করে ক, কিতা করছস? আমি কুনু ইশারা দিছি না। হ্যাঁ? বারে যে সময় তারা আইছে গেছে, ওই সময় কিন্তু মাতছস তুই তার লগে। হ্যাঁ? আমি তো আসলে গো পাকঘরো থাকায় রান্দার কামে দেখতাম পারছি না। মনে হয় তুই গিয়া ফিন মারছস কিতা? হয় হামাইবার সময়, নয় বারইবার সময়। নাইলে কেনে বিয়া অইতো না, কেনে বিয়া অইতো না। বিশ্বাস করো চাচি, আমি কিচ্ছু করছি না। আমি কেন ইনসাফ নাই, তোমার হুরুমাল থাকি দেখিয়া দেখিয়া আইলাম। তুমি তো কত বড় ফইর খাইবার জম। ভাইসাবরে কও, তারার বাড়িত গিয়া কইতা, হে আমারে পছন্দ করলে কিতা অইবো? আমি তো তারে পছন্দ করি না, আমি এরে ঘিন্না করি, আমি এরে ভালা পাই না। তো দেখবায়নে, তারারে সুমিরে নিতো যাইবো, আমার ইখানো কুনু দোষ নাই, বিশ্বাস করো চাচি। ও সোনার মাই গো, তোর মাতে বুঝা যার তুই পুরা অভিনেত্রী অই গেছস গো। হুঙ্গা কাল নাগিনীর ঘরর কাল নাগিনী, অখন শাক দিয়া মাছ দেখার চেষ্টা করার না নি, ইতা অইতো না, ইতা অইতো না। মা খাউরি, বাপ খাউরির ঘরর বাপ খাউরি, তোর লগে অউ ফুয়ার বিয়া আমি অইতে দিলাইমু নি? আমার ফুড়িরে যখন বিয়া করছে না, তো তোরেও বিয়া করবার দিতাম নায়। মনো রাখিস, তুই আমার ফুয়ায় গিয়া খবর কইতো কেনে লো, অত টেকা লাগছে কেনে আমার ফুয়ার? আমার ফুয়ায়ও কইতো না, তারাও কই নাই, পাড়া মারতো পারতো না। আপনারার যেটা ভালা লাগে, আপনারা ওটা করউক্কা। আর আমি তো এমনেও কইছি, আমি বিয়া বইতাম না, কুনু সময় বিয়া বইতাম না। যার আম্মা আব্বা নাই, তার আবার বিয়া কিতা গো? ও সোনার মাই গো, কি আনাইয়া বিনাইয়া মাতে? ওটা মাত মাতলে নি মাইনষে হুনতো করি আর কইতো, চাচি দেখিয়া বিয়া শাদি দিয়া দেন না, এই করে না, সেই করে না। ভালা করি তো, ভালা করি তো, এই, আরে, হারামজাদি গুলামর, সাই মারা খাউরি, আমার ফুড়ির জীবনটা, এই, এই, তোরা যদি আমার ফুড়ির খান্দাত দেখি, তো বহুত অসুবিধা অইবো কইয়া দিলাম। তাইরে আমি কত লাখান বুঝাইয়া কইছি, "দেখ গো শাইলা, আমার বিয়া অইতো অইবো, অইতো অইবো। আমার লগর সবটির বিয়া অই গেছে, আমার অর না কুনু।" তাই বুঝলো না, আমার বিয়াটা ভাঙ্গাইলা। দেখ চাই, চাচি যে আমারে হুদাহুদি গালাগালি করে, আমি কিতা করছি? চাচি আমারে, এই, তোর লাগি না তুই আমার বিয়া কেনে ভাঙছস? তোরে আমি বিশ্বাস করছিলাম, তোরে বারবার কইছি বিয়া অইতো অইবো, অইতো অইবো। তুই আমার বিয়া অইতে দিছস না। এই, এই, খালি রে খালি। তোরে আমি না করছিলাম যাইতে না, কেনে গেছলে? কেনে গেছলে? ও, আমারে কইছলে গো সুমি, তুই মাতিস না। দামান্দর সামনে গিয়া চুপচাপ থাকিস। আমি চুপ থাকতাম আর তুই মাততে। তুই আমার বিয়া ভাঙছস। আমার জামাই এনে দে। আমার জামাই এনে দে। ও দেখো চাই, বিয়া অইলো না, শাদি অইলো না, খালি জামাই জামাই করি। আমি তো জামাই কই থাকি আনিতাম? এ, ওই তো আছলো বিয়া, তুই ভাঙ্গিলাইছস গো, শাইলা, তোরে আমি বুঝাইয়া কইছিলাম। এই, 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 তোর রং দেখ, তোর শরীলর রং দেখ, আমার রং দেখ, মিলা, মিলা, মিলা। ও, বাপ ধরছো, বাপ, আমার জামাইরে খেদে বাপ ধরছো। ভালা লাগি গেছে আমার জামাইরে। উঙ্গার খলনাগিনীর খলনাগিনী, মা খাইছস, বাপ খাইছস, আমি তোরে না করছিলাম যাইস না, তুই সামনে জানতাম এটা অলক্ষী লাগাইবে গো, তুই মা খাইছস। অখন কিন্তু বেশি অই যার। কতদিন না তোমারে আমি কইলাম উঠিয়া যে আমার আম্মা আব্বা তুলিয়া কুনু কথা কইতে না। তুই দুশমন আমি কইলে সমস্যা নাই, আমার জামাই আনিয়া দে যা। আমি কত শখ করছি আমার বিয়া অইতো অইবো, অইতো অইবো, তুই অইতে দিছস না। আমি তোরে না করছিলাম, তুই যাইস না। আমি তারারে কইছি নি, এইখানো বিয়ার মাত মাততো না কিংবা এইখান থাকি যাইতো কি, আমি তো কিচ্ছু কইছি না। তুই ইশারা দিছস, বেনালি জামাই দিছস কেনে? কিচ্ছু দিছি না। আমি অইলে চাঁদের মতো ফুরি, কত সুন্দর, আমি স্মার্ট, আমি দেখতে কত মায়া লাগে, তুই আমার নিজের হাতে হাজাইয়া দিছস। তে জামাই যাইতো কি কিতার লাগি, অখন আনিয়া দে যা। আমার বিয়া অইতো অইবো, আমি জানি না। আমার বাপের জন্ম আমি ইলাখান ফুরি দেখছি না। কত বিয়া বিয়া করস কিতার লাগি, হে? বিয়া অইলো না, শাদি অইলো না, খালি জামাই জামাই করি। বাপের জন্ম দেখছস না? আয়, আয়, দেখ, ও মাই গড, দেখ, আমার দেখ, চা, চা, আমার কাছে। আমার বিয়া ভাঙে তোর হিংসা লাগে না নি? উঙ্গা হিংসা কুনির হিংসা কুনি। তাই বুঝছে গো, ইলা জামাই তো আমি পাইতাম না। তে আমার অইতো না, তাইর অইতে দিতাম না। উঙ্গা হিংসা কুনি, খাল লাগে নি, বাপ মা খাইছস, আমার জামাই খাইলি দিনি তুই। বারে যা। ও সামনে যা, ও যা। তোর চেহারা দেখলে আমার ঘৃণা লাগবো। যা। শয়তান, ও শয়তান। কত লাখান বুঝাইয়া ডরাইয়া বিয়া করবো আমারে, নাইলে করতো না। আমার একমাত্র ফুড়ি তুই। তোর কথা হুনিয়া তো আমি অখন স্ট্রোক করলাম অনে। আচ্ছা, করছো না, এবলা খবর পাঠাও জলদি। আচ্ছা, হুন, আমার কথা হুন। ফেরে খবর পাঠাইলে কাম অইবো নি? কামো আইবো, তারা ডরাইবো। কইবো, "ইয়াল্লা, একটা ফুড়ি মরি যাইবো, তে আর বিয়া করি না।" তো তারা কেস মামলা ফুড়ি যাইবো না নি, তা ডরাইয়া এমনে বিয়া করবো। আম্মা, জলদি খবর পাঠাও। রায়বারে তো খবর পাঠাইতাম নি? আচ্ছা, যে সালে দি পাঠাও, আমার খবর গেলে অইছে, আমার জামাই আইতে অইবো। আর হেষে যদি আয় না তারা? হেষে যদি না আয়, আমি হাছাউ বিষ খাইমু। ও আল্লাহ, এই দেখো, সুমি, সুমি, বিষ খাইছো, তোমার ফুড়ি বিষ খাইছো। ও আম্মা, দূর, বিষ খাইছি না রে, ডর দেখাইছি তা। খাইছস তুই বিষ? না, খাইছি না, ঢং করছি তা। ঢং করছিস নি? ও। ও আল্লাহ গো, তুই তাহলে আমার ডর দেখাস কেনে? তুই আমার একটা মাত্র আম্মা, ঔষধ খামো লাগছে, তুমি ডরাইরায় নি। সেম ডর তো তারাও ডরাইবো গো আম্মা, খবর পাঠাও। তারা পরার মানুষ, তারা কি আমার লাখান সিরিয়াস অইবো নি কুনু? ইয়াল্লা, অইতো না। পুলিশরে সবে ডরায় আম্মা, কইবা আমার ফুড়ি যদি মরি যায়, আপনার নামে গিয়া আমি মামলা করমু। এমনেও ডরাইবো। জলদি খবর পাঠাও, যাও, আমার বিয়া অইতো অইবো। তোর ভাইরে জানাই আগে। আমার মা নাই, বাপ নাই দেখিয়া যার যেলাখান মন চাইরো, ওইলাখান আমারে দোষী বানাইরায়। যার যেলাখান মন চাইরো, ওইলাখান আমার উপরে অত্যাচার কররায়। আমার আম্মা আব্বা নাই দেখিয়াউ তো, তারা যদি আইজকে থাকতা, তুমরা কেউ আমার লগে ইলাখান ব্যবহার করতে পারতায়? পারতায় না। আমি এতিম দেখিয়া তুমরা আমার লগে ইতা কররায়। সবাই করে, ছোট বড় সবাই একলাখান। ও আল্লাহ রে বা, তুমি আমারে ই দুনিয়া থাকি তুলিয়া নেও। আমার আম্মা আব্বারে যখন তুমি নিছোগি দুনিয়া থাকি তুলিয়া, তো তুমি আমারেও নেওগি দুনিয়া থাকি তুলিয়া। সবাই আমার লগে খালি অবহেলা করে, অত্যাচার করে। আর যদি আমার একটা বড় ভাই থাকতো, তে আমার লগে ইলাখান অইলো না অনে। আমি কিতা অন্যায় করছি, আমি কিতা তাইর বিয়া ভাঙছি নি? আল্লাহ রে বা, দামান কালা কি ধলা আমি দেখছিও না, তারপরেও তারা কয় আমি বলে ইশারা দিলাইছি। আমি মুখেদি চাইলে না আমি ইশারা দিতাম, আমি তো দেখছিও না ভালা করি। খালি তারা আমারে ভুল বুঝে, আন্তাজি ভুল বুঝে, কেউরে বুঝাইতাম পারি না। আমি কিচ্ছু করছি না, আমি তো চাই সুমির ভালা জাগাত বিয়া অইতো, আমি তো চাই তাই সুখে থাকতো। তুই আমরার উপরে বেজার অইস না। যার কেউ নাই, তার আল্লাহ আছে। ভাইয়ে তোরে সাহায্য করবো। ই দামান্দে যদি তোরে বিয়া করতো চায় না নি, ভাইয়ে তোরে অখনো বিয়া দিয়া দিবো। আল্লাহর দোয়াই লাগে ভাইসাব, আল্লাহর দোয়াই লাগে, আমার বিয়ার মাত আর মাতবা না, আর মাতবা না আমার বিয়ার মাত। ভাইয়ে তোরে যতলাখান, মানে, যতটা লাগে, সবটা খরচ করি ভাইয়ে বিয়া দিবো। না ভাই, আল্লাহর দোয়াই লাগে, তোমার দুইটা পাও ধরি। তুমি আমার আর বিয়ার মাত মাতিও না ভাইসাব। তবে বোন, আমার উপরে বেজার অইস না, বুঝছো তো? আমি তোমরার উপরে বেজার না, বিশ্বাস করো ভাইসাব। তুমি আর আমার বিয়ার মাত মাতিও না, আল্লাহর দোয়াই লাগে। আমি আসলে তোর কান্দাটা আমার খুব খারাপ লাগে। আমি কিচ্ছু চাই না, খালি একটু মায়া চাই, আদর চাই, তোমরার লগে থাকতাম চাই, আর কিচ্ছু চাই না। আমার বালা খানির দরকার নাই, বালা কাপড়েরও দরকার নাই, বালা জামাইরও দরকার নাই। ইতা আমি চিন্তা করি না, তোমরা খালি আমারে একটু মায়া করিও। চাচিরে কইও আমারে তানর ফুড়ির লাখান দেখতা। আমার বালা লাগে না, আমার তো আম্মা নাই, আমি তো চাই না নি তাইন আমারে মার লাখান মায়া করতা। আমি তো তোমরার কাছ থাকি অতা আশা করি, করি না নি? তাইন আমারে দেখতেও পারইন না। কিন্তু বিশ্বাস করো ভাইসাব, তাইন যে বিয়া ভাঙছে, ইখানো আমার কুনু হাত নাই, আমি কিচ্ছু করছি না। বুঝছি গো, ইখানো তোর কুনু হাত নাই। তোরে বেচারার পছন্দ লাগছে, কার চউখো কারে পছন্দ লাগে, ইটা তো কেউ জানে না। আমার আম্মার উপরে আর আমার বইনর উপরে গো বইন তুই বেজার অইস না, আমার উপরেও বেজার অইস না। আমিও না জানি না, না বুঝিয়া তোরে কততা কইছি, বেজার অইস না গো বইন। না ভাইসাব, আমি আপনারার উপরে বেজার না। ছোট থাকতে থাকিও তো জ্বলিয়া যাইরাম, পুড়তে পুড়তে শেষ অইরাম। আম্মা আব্বা তো আমারে কই ছোট রাখিয়া মারা গেছে। আমার ইতা অভ্যাস অই গেছে, এখন শরীলও সই গেছে। আল্লাহর দোয়াই লাগে ভাইসাব, আমার বিয়ার মাত আর মাতবা না। আমার বিয়ার মাত যদি আপনে আবার মাতইন, কিংবা ঘরো গিয়া যদি চাচিরে কইন, তে চাচিও আপনার লগে রাগারাগি করবা, আপনেও টর্চার অইবা। আমি চাই না আপনে টর্চার অইতা। বইন গো, তুই ইটা লইয়া কুনু চিন্তা করিস না। তুই বিয়ার লাগি রেডি অ, তোর মন মানসিকতা ঠিক কর, বুঝছো তুই? ভাই তো আছি। আমি তো বুঝছি অখন তোর ইখানো কুনু দোষ নাই। আচ্ছা, আমি দেখি কিতা করা যায়। না ভাইসাব, তুমি আর বিয়ার মাত মাতিও না আমার। আমি বিয়া বইতাম না, তোমরা বুঝো না কেনে? আমি তোমরার লগে থাকতাম। থাকতাম চাই, যতদিন আমি আছি, তুমাতানর লগে থাকতাম চাই, তুমাতানর লগে ভালা থাকতাম চাই, খালি তুমরা আমারে মায়া করলে অইবো। কান্দিস না বেটি, খালি এক মন খারাপ করি করি থাকস, তোর সমস্যা কিতা? আম্মা। কিতা বেটা? শাইলারে যে দামান্দে পছন্দ করছে, অখানো শাইলারে বিয়া দিছে। কিতা? কিতা মাতস? তুই বাড়িত থাকবি নি মনো করস? তুই বাড়িত থাকবি নি তারে বিয়া দিলে? আম্মা, কথা কান হুনো। আমি বাড়িত থাকি না কই থাকি একটা পরে পাইবো। তাইরে পছন্দ করছে না, অখন একটা মানষে আরেকজনরে পছন্দ করছে। তাই কিতা আমার রক্ত নায়, আমার মার পেটর বইন নায়, কিন্তু আমার আপন চাচার ঘরর বইন তো। তো তাইর মা বাপ কেউ নাই, তাইর দায়িত্ব কর্তব্য কিতা আমরার নাই, আম্মা, কও চাই? কেনে, আমার অত শখ কিতা সব বিফলে যাইতো কিনা রে? তুমি বেশি মাতবায় না, বুঝছো নি? তুমি মাতিও না, আমি বুঝি লাইছি, আমি সব বুঝি লাইছি। তাই আমার ভাইসাবরে পটাই লাইছে, আমার ভাইসাবরে তাই পুরা পটাই লাইছে। এই, তুই দেরি দেরি মাতবে না। তোর ভাই আমি, তাইর ভাই না নি? তাই তো আমরার আপন চাচার ঘরর বইন নায়। তাইর মা বাপ কেউ নাই, ইখান তুই বুঝতে না? কই চাচার ঘরর বইন আর কই আপন মানুষ, আমি বুঝতায় না রে। এই, এখানো বিয়া ভাঙলে কিতা অইছে? আর কতখান আছে, কত ভালা জাগাত বিয়া অইবো। সবুর রাখ, আল্লাহর রসুল, সবুর রাখ। কেনে, কত ভালা জাগাত কেনে অইতো? ইনো তাই পয়লা গিরিঙ্গি লাগাইলো, অখন তোরে নিয়া ফিসিং ফাসিং দিছে না নি? আম্মা, আমার কথাখান বুঝার চেষ্টা করো। ইখানো শাইলার কুনু দোষ নাই। তাই কিতা করছে জানো নি? তাই কিতা করছে, দামান্দর সামনে গিয়া গান ধরি দেয়। দামান্দরে কয় গান জানো নি? কত বড় মানষে অসহ্য, মানষে তাই যে একটা ফাতলা ফুরি না নি, ইখান বেটায় বুঝছে, এর লাগি তাইরে বিয়া করছে না। এই, তুই ইলা মাতস কিতার লাগি? আমি সামনে আছলাম না, তারা যে কথাগুলা জিকাইছে আমার ফুরিয়ে অগুন উত্তর দিছে, এর লাগি তেলেক তেলেক করিলিছলো নি? তুই কিন্তু ইনো বানিয়াগিরি করে কিন্তু, তুই হগুর সাইড লইলিছস, তুই সাইড লইলিছস হগুর। ও ভাইসাব, আমারে এখান কথা কও চাইন, হি? তুমি কিতা আমার আপন ভাই নি না সৎ ভাই? আম্মা, ইগু তো আমার বাদে জানাইবা। আচ্ছা, এ ভাই, আমার ভিতরে কিতা প্রতিভা আছে না আছে, আমি দামান্দরে কইতাম না নি? আমারে শাইলায় কইলো, যেতা যেতা আমারে জিকায় আমি কইতাম, যেতা জিকাইছে আমি তো অতাও কইছি, আমার প্রতিভা আমি দেখাইছি। দামান্দরে জিকাইছে, "দামান, তুমারও প্রতিভা আছে নি, কও আমারে, গান টান পারো নি?" তো কিতা অইছে? ইনো আমি তেলেঙ্গে কিতা করলাম? কিতা? তোরে কিতা শাইলা কইছে নি গান গাইতে? অয় গো, শাইলা কইছে আমি গান গাইতাম। ও সোনার মাই গো, হুনছস নি? হুনছস নি? গাছর, বুঝছস নি, গুড়ি কাটিয়া আগার মধ্যে পানি ঢালছে। কি জাত বাজিগর ফুড়ি। মা, তুমি আমার কথাখান আগে বুঝো। তাই মিছা মাতে, শাইলায় কইছে না। তাই কিতা আমি জানি না নি। তাই আমার আপন বইন নায় নি? ও, এই, মুখ বন্ধ কর। একটা থাবা দিমু। আম্মা, পানি পড়া খাওয়াই দিছি তুমার ফুয়ারে। শাইলা পানি পড়া খাওয়াইছে, বুঝছি। কোন মিয়া সাব থাকি আনছে বে? তুই দেখছস নি? ও মাদারর কোন খাদিমর কাছে কেমন আইলছে, তাই আমি বুঝছি। আম্মা, তুমি ওগুর কথায় কথায় খালি ইয়ো কররা। তুমি না রে ফুত, বাবা, আমি তুমারে চিনি না নি? অতদিন তুমি আমার তালে তালে নাচলায়, আর অখন তুমার সুর উল্টি গেছে গিয়া, কিচ্ছু করছে নিশ্চয়। আম্মারে গো, যেখান হাছা অখান আমি কইরাম, তাইর ইখানো কুনু দোষ নাই, কিতার লাগি তাই বেটির দোষ নাই, এতিম মানুষ, তাইর মা বাপ কেউ নাই। ও মাই গো, হগুর লাগি দুখ লাগে, আমার লাগি দুখ লাগে না, আমার যেন বিয়া ভাঙ্গি গেল, বিয়া তো অইতো আছলো, তাই অইতে দিল না। এই, ওগুরে কিচ্ছু কইবায় নি? কিতা কইতা? না, আমি মারতাম ওগুরে। কেনে? আমার ফুড়ি বিয়ার বয়স আর কি? আমার ফুড়ি কিতা কইছে জানো? বিষ খাইলিবো কইছে, মরি যিবো কইছে, ও ফুয়ার লাগি। ওরে, এর চেয়ে ভালা দামান্দর গেছে বিয়া দিবি। না, আমি বিষ খাইমু, তার টাইম বিয়া করতে অইবো আমার, বিয়া অইতে অইবো। একটা থাবা দিবি। এরে বল, তুই কিন্তু বেশি আগুয়াই গেছস গিয়া। ও ফুড়ির জীবনে আর তুই দিলি নি গা। কেনে আজকে ইতা কররে? হুনো আম্মা, আমি যেখান কই অখান হুনো। তাইরে যেবলা, শাইলারে যেবলা দামান্দে পছন্দ করছে, অখানউ শাইলার বিয়া অইবো, বুঝছো নি? আর তাইর বিয়া অইবো বাদে। তাই আমরার বইন নায় নি? শাইলা তাই বড় নায় নি? বড়গুর আগে বিয়া অইবো, বাদে ছোটগুর বিয়া অইবো। কিতা লাগে? আমার কাছে আমার বিয়া অইতে অইবো, আমি মানতাম না। দেখবো না কিলা বিয়া অয়। তুই মাতিস না, আমি দেখিয়া ছাড়মু, শেষ দেখিয়া ছাড়মু, ও ফুড়ি হোক গিয়ে। আম্মা, তাল মিলাইয়া। আম্মা, না, তাল মিলাইছে না গো আম্মা, তুমার ফুয়ারে পানি পড়া খাওয়াই দিছে, আমি বুঝছি। আমি বুঝছি শাইলা যে চালাক, তাই নিশ্চিত পানি পড়া খাওয়াইছে। আর না ইলা অওয়ার কথা না। আমার ভাই তো আমারে কত মায়া করে গো আম্মা, আমার মার পেটর ভাই। দেখরায় নি জিদ কিলা করিয়া গেল। আচ্ছা যা, ঘরো আইলে আবার বুঝাইয়া কইমু নে, আয়। বুঝাইয়া কই, আমার বিয়া কেন আমার লগে অইতো অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আচ্ছা, দুনিয়াত তো ফুরিন থাকতে আমি এতিমরে কেনে আপনে বিয়া করলা? আমি বুঝলাম, আপনে নতুন একটা জাগার মাঝে আইছইন, আপনার মন খারাপ, স্বাভাবিক মন খারাপ থাকবো। বুঝলাম তো, আপনার বাড়ির কথা, তারার কথা আপনার মনো, নায় নি? যার মা বাপ নাই, যে এতিম, তার আর কেউর লাগি মন খারাপ অয় না, চিন্তাও অয় না। ও, না, ঠিক আছে। আচ্ছা, জি? দুনিয়াত অত মানুষ থাকতে আমি এতিমরে কেনে আপনে বিয়া করলা? আমি আপনারে প্রশ্ন করছি, আপনে আমারে উত্তর দিন। আমি আপনার কাছে কুনু কৈফত চাইরাম না, শুধু জানতাম যে কেনে আপনে আমারে বিয়া করলা। আমার বইন তো অত ফর্সা, কত সুন্দর, তাইরে থইয়া কেনে আমার মতো কালা বিলা এতিম ফুরিরে আপনে বিয়া করলা, কেনে? দেখউক্কা, আপনে যতবার এতিম এতিম শব্দটা ইউজ কররা, ব্যবহার কররা, এই শব্দয় আমার কইলজার মাঝে আঘাত করের। আপনে বুঝতা নায়, এতিম শব্দটা আমার গেছে কতটুকু কষ্টর একটা শব্দ। বুঝলাম না, আপনে কান্দরা কিতার লাগি? আর এতিম কথাটা আমি যতবার কই, ততবার কেনে আপনার কষ্ট লাগতো? কোন কারণে আপনার কষ্ট লাগে? কারণ আমিও একটা এতিম। এই দুনিয়াত আমার মা বাপ নাই। আপনারা আমার বাপ অইয়া যারা বুঝছইন, চিনছইন, তাইন অইলা আমার চাচা, তাও আমার আপন চাচা নায়, দূর সম্পর্কের চাচা। এই মানুষটা আমারে খুব ভালা পায়। যখন ফুয়া ফুয়া কইয়া আমারে মাতাইন, তখন আমি বাপ বাপ কইয়া আমার বাপর সাধ কিছুটা পূর্ণ করার চেষ্টা করি। আমার মা বাপ মারা গেছইন। যখন আমি বুঝলাম আপনারও মা বাপ নাই, যখন আমি কইন্যা দেখাত যাই, একটা বার আপনে আমার মুখেদি চাইছইন না, তখন বুঝতাম পারছি, তখন বুঝতাম পারছি আপনার এই দুনিয়াত আপন বলতে মনে হয় কেউ নাই। দেখউক্কা, আপনে ইলাখান কান্দবা না। একটা জিনিস চিন্তা করি দেখউক্কা, যার কেউ নাই, তার আল্লাহ আছে। এতিমের লাগি আল্লাহ আছে, আর কেউ থাকউক আর না থাকউক। অত একটা এতিমর লাগি আল্লায় আর একটা এতিমর জোড়া মিলাইয়া দিছইন। আইজ থাকি আমরার সংসার অইবো এতিমর সংসার।